हेलो गाइस वेलकम बैक। सो ई वीडियो लो मनम ब्लॉक डायग्राम्स इस्ते दानी सिग्नल फ्लो ग्राफ लागा एला कन्वर्ट चेयालो चूद्दामु। सो दानिकन्ना मुंदु थ्री इंपॉर्टेंट रूल्स उन्नाई। सो वी विल रीड इट आउट। वी विल रिप्रेजेंट ऑल सिग्नल्स वेरिएबल्स। सो यू गुड टू समिंग पॉइंट्स, टेक ऑफ पॉइंट्स, सिग्नल्स एंड वेरिएबल्स। सो वीटन्नीटिनी मनम नोड्स लागा रिप्रेजेंट चेस्तां। सो समिंग पॉइंट्स टेक ऑफ पॉइंट्स क्लियर मीकु ऑलरेडी आइडिया उंदी। सो ई वेरिएबल्स अंटे एंटो चूद्दाम इक्कड। वेरिएबल्स अंड सिग्नल्स नेक्स्ट एग्जांपल लो चूद्दाम। सो ई थ्री मनम नोड्स ला रिप्रेजेंट चेसुकोवाली। रिप्रेजेंट द ब्लॉक्स ऑफ ब्लॉक डायग्राम एज ब्रांचेस। सो एक्कडैते ब्लॉक्स उन्नायो वाटिनी ब्रांचेस योक्क गेन ला तीसुकोवाली। ओके, कंसीडर देम एज ब्रांचेस। ओके, सो एक्कडैते ओक ब्लॉक डायग्राम ब्लॉक ओक ब्लॉक उंदो, सो आ ब्लॉक ऐक्चुअल ब्रांच रिप्रजेंट। सो नोड रिप्रजेंट रेंडु डिफरेंट ब्लॉक्स मध्य दाँ वेरिएबल अंटर। ओके, फॉर एग्जांपल इकड़ ब्लॉक दी जी अनुकुन्नाम दीन गेन। नेक्स्ट इंकोक ब्लॉक इकड़ा दी गेन हेच अनुकुन्नाम। सो गेन इज नथिंग बट ट्रांसफर फंक्शन। ओके, सो इला मन एम चेयालंटे वी हैव टू टेक one node here. Okay, this is the node. So in node deniki madhyalo untadante this is one branch with a g, this is branch with h. So ee rendu madhyalo oka node untadi, right? So this is what the second point mean. And third one vachesi represent the transfer function inside the blocks of block diagram as gains. सो प्रति ट्रांसफर फंक्शन ब्लॉक लो उन्ना ट्रांसफर। सो इकड़ ब्लॉक उंदो अक्कड़ ब्रांच तीसुकुंटाम। सपोज इकड़ ब्लॉक उंदि काबट्टी इट साइड ओक ब्रांच, इट हेच को ब्लॉक उंदि काबट्टी इट साइड ओक ब्रांच तीसुकुंटाम। आ रेंडिंटि रेंडु ब्लॉक्स मध्यलो ओक नोड तीसुकुंटाम एप्पुडैना। अंड इदि उंदि कदा ई ओक ट्रांसफर फंक्शन उंदि कदा। सो वी विल रिप्रजेंट दैट ट्रांसफर फंक्शन एज गेन ऑफ दैट पर्टिक्युलर ब्रांचेस। ओके, ओक एग्जांपल तीसुकुंटे क्लियर गा चूद्दाम इक्कड। So this is the block diagram we need to convert into signal flow graph, which is shown already below. So ikkada r of s input istunnam manu, right? So prathi okka ikkada previous em cheppanu first mottham enni nodes untayi chuddam nodes. So first enni summing points unnai 1, okay, 1 2 3 4. ओके, सो समिंग पॉइंट नोड्स ला रिप्रेजेंट चेयाली। सो समिंग पॉइंट्स एन उन्नाय 4 उन्नाय। सो नेक्स्ट एनी टेक ऑफ पॉइंट्स उन्नाय चूद्दाम, राइट? सो टेक ऑफ पॉइंट अंटे ई स्ट्रेट फॉरवर्ड पाथ लोकि वेल्ली आउट इन टेक ऑफ अवुतुंदि। सो इक्कड ओक टेक ऑफ पॉइंट उंदि एंड नेक्स्ट इक्कड ओक टेक ऑफ पॉइंट उंदि। सो ओनली टेक ऑफ पॉइंट्स ने मनम नोड्स ला कंसीडर चेयाले। अंड इक्कड ओक टेक ऑफ पॉइंट उंदी थर्ड, अंड इक्कड ओक टेक ऑफ पॉइंट उंदी, फाइन। सो टेक ऑफ पॉइंट्स, सो सेम टेक ऑफ पॉइंट्स कूडा 4 उन्नाय। अंड एनीथिंग एल्स, वेरिएबल्स। सो नेनु ऑलरेडी चेप्पानु वेरिएबल एक्कड उंटदंटे रेंडु डिफरेंट ब्लॉक्स मध्यलो उंटदी। सो इक्कड एक्कडैना कॉन्जिक्यूटिव गा ब्लॉक्स उन्नाया ऐडेंटिफाई चेयंडि। ओके, सो ऐ थिंक यू नो वाट इज कॉन्जिक्यूटिव। ओके, अंटे पक्क पक्क एक्कडक्कड ब्लॉक्स उन्नायो ऐडेंटिफाई चेयंडि। सो इक्कड समिंग पॉइंट्स, समिंग अंड ब्लॉक। सो इक्कड चूस्ते ब्लॉक ब्लॉक उंदि कदा। सो ई ब्लॉक ब्लॉक मध्यलो कूडा ओक नोड तीसुकोवाली एप्पुडैना, इदि गुर्तुपेट्टुकोंडि इंपार्टेंट। ब्लॉक ब्लॉक मध्यलो ओक नोड तीसुकोवाली। सो దాన్ని ఏమంటారంటే వేరియబుల్ అంటారు। సో ఎన్ని వేరియబుల్స్ ఉన్నాయి అంటే ఎన్ని కన్సెక్యూటివ్ పక్కపక్క బ్లాక్స్ ఉన్నాయి అంటే దే ఆర్ హావింగ్ ఓన్లీ 1 విత్ ట్రాన్స్ఫర్ ఫంక్షన్ g1 అండ్ g2। సో వేరియబుల్ 1, రైట్? సో మొత్తం ఇప్పుడు ఎన్ని నోడ్స్ కావాలి? సో టోటల్ నోడ్స్ ఆర్ 9। సో వి ఆర్ నాట్ కన్సిడరింగ్ సిగ్నల్స్ హియర్। ఇక్కడ r of s ఒక సిగ్నల్ ఉంది, y of s కూడా ఒక సిగ్నల్। ఓకే, సో ఎక్స్క్లూడింగ్ ఇన్పుట్ అండ్ అవుట్పుట్, యాక్చువల్ అయితే ఆర్ ఆఫ్ ఎస్ ని వై ఆఫ్ ఎస్ ని కూడా వి హావ్ టు టేక్ ఇట్ యాస్ నోడ్స్, బట్ ఇక్కడ లైక్ దేర్ ఇస్ నో రిక్వైర్మెంట్, ఎందుకంటే ఆల్రెడీ వాళ్ళు ఇచ్చారు కాబట్టి ఆర్ ఆఫ్ ఎస్ అంటే వై ఆఫ్ ఎస్ ఏంటో
input output ani icharu kabatti so excluding input and output total there are 9 nodes so em cheyali so y1 ante ee summing point y2 ante ee summing point okay so y1 ante ee summing point y2 ante ee summing point ఈ రెండింటి మధ్యలో ఒక వేరియబుల్ నోడ్ y3 నెక్స్ట్ ఈ టేక్ ఆఫ్ పాయింట్ y4 సో ఇన్కమింగ్ టేక్ ఆఫ్ పాయింట్స్ తీసుకోవాలి అండ్ ఇక్కడ ఒక సమ్మింగ్ పాయింట్ ఉంది సో ఇట్ ఇస్ y5 అండ్ ఈ టేక్ ఆఫ్ పాయింట్ y6 రైట్ సో ఎప్పుడైనా మనం బ్లాక్స్ ని కన్సిడర్ చేయొద్దు సో బ్లాక్ ఏంటంటే ఇట్ జస్ట్ యాక్ట్స్ యాస్ గెయిన్ ఇట్ గెయిన్స్ ది సిగ్నల్ ఇప్పుడు y6 కి వెళ్లి y7 వెళ్తుంటే y6 నుండి y7 వెళ్తుంటే G3 వల్ల ఏమవుతుంటే y6 y6 యాంప్లిఫై ఆర్ డిక్రీజ్ అవుతుంది ఓకే సో యాంప్లిఫై అవుతుంది ఓన్లీ గెయిన్ అనేది యాడ్ అవుతుంది బ్లాక్ వల్ల సో ఎక్సెప్ట్ దట్ దేర్ ఇస్ నో అదర్ థింగ్ బికాస్ ఆఫ్ దిస్ బ్లాక్ సో దీని ఒకటి నెక్స్ట్ ఈ సమ్మింగ్ పాయింట్ y7 నెక్స్ట్ ఈ టేక్ ఆఫ్ పాయింట్ y8 సో మళ్ళీ బ్లాక్ ఉంది మనం బ్లాక్ ని తీసుకోవద్దు ఇప్పుడైనా నెక్స్ట్ ఇక్కడ ఇంకొక టేక్ ఆఫ్ పాయింట్ ఉంది 9 ఓకే సో ఈ విధంగా మనం 9 తీసుకోవాలి సో ఒక స్ట్రెయిట్ లైన్ తీసుకోండి టేక్ 9 డిఫరెంట్ నోడ్స్ 1 2 3 4 అండ్ దిస్ ఇస్ 5th 6th 7 8 9 ఓకే 9 అయిపోయాయి సో ఇప్పుడు మనం స్టార్టింగ్ వెళ్ళి చూద్దాం సో వై వన్ ఈ సమ్మింగ్ పాయింట్ కి సో ఇక్కడ వై వన్ ఇది వై వన్ సో ఈ సమ్మింగ్ పాయింట్ కి ఎక్కడెక్కడికి వెళ్ళి సిగ్నల్స్ వస్తున్నాయి చూద్దాం సో ఆర్ఎఫ్ఎస్కి వెళ్ళి డైరెక్ట్ గా వస్తుంది సో గెయిన్ ఏం లేదు మధ్యలో ఇంకొక బ్లాక్ ఏం లేదు రైట్ సో బ్లాక్ ఏం లేకపోతే వీ హ్యావ్ టు టేక్ ద గెయిన్ యాజ్ యూనిటీ ఓకే సో ఆర్ఎఫ్ఎస్కి వెళ్ళి వై వన్ అంటే ఇది కదా ఈ బ్లాక్ సో డైరెక్ట్ గా సిగ్నల్ వస్తుంది అండ్ ఇక్కడికి ఈ సమ్మింగ్ పాయింట్ వై వన్ కి ఇంకొక దగ్గరికి వెళ్ళి వస్తుంది ఎక్కడికి వెళ్ళి ఫ్రమ్ వై ఎయిట్ వీఆర్ గెట్టింగ్ విత్ హెచ్ టు గెయిన్ సో ఈ గెయిన్ పాజిటివా నెగిటివా సో ఇదేంటి సో ఎక్కడైనా ఒక పాయింట్ ఉందంటే సో అక్కడ ఒక సబ్ట్రాక్టర్ యాడర్ ఉన్నట్టు సో హెచ్ టు ఇక్కడ ప్లస్ ఉంది కాబట్టి సో ఇక్కడ పాజిటివ్ తీసుకుంటే అక్కడ యాడర్ ఉన్నట్టు ఒకవేళ నెగిటివ్ తీసుకుంటే సబ్ట్రాక్టర్ ఉన్నట్టు సో ఇక్కడ హెచ్ టు ఈ సమ్మింగ్ కి వెళ్ళి ఏం చేస్తుంది యాడ్ అవుతుంది సో వీ హ్యావ్ టు టేక్ హెచ్ టు యాజ్ ఇట్ ఈస్ నెగిటివ్ గెయిన్ తీసుకోవద్దు పాజిటివ్ గెయిన్ తీసుకోవాలి రైట్ కంప్లీటెడ్ నెక్స్ట్ వై టూ సో వై టూకి ఏముంది సో ఇక్కడ వై వన్కి వెళ్ళి డైరెక్ట్ గా యూనిటీ గెయిన్ తోటి వై టూకి వస్తుంది ఓకే వై టూ ఇక్కడ ఉంది వై టూ సో వై టూకి డైరెక్ట్ గా యూనిటీ గెయిన్ తోటి వై వన్ నుండి వస్తుంది ఇక్కడ ఓకే యు అబ్జర్వ్ మై పాయింటర్ డైరెక్ట్ గా వస్తుంది ఇక్కడికి ఇంకా వై టూకి ఏమొస్తుందంటే ఇక్కడ వై ఫోర్కి వెళ్ళి సబ్ట్రాక్టర్ ఓకే ఇక్కడ సబ్ట్రాక్టర్ ఉంది యాక్చువల్గా సో వై ఫోర్ విత్ గెయిన్ హెచ్ వన్ సో వీ హ్యావ్ టు టేక్ మైనస్ హెచ్ వన్ రైట్ మైనస్ హెచ్ వన్ తీసుకుందాం సో మైనస్ హెచ్ వన్ టు వై టూ నెక్స్ట్ జీ వన్ నెక్స్ట్ జీ త్రీ సో జీ త్రీ ఈజ్ సారీ వై త్రీ ఈజ్ బిట్వీన్ జీ వన్ అండ్ జీ టూ సో జీ వన్ జీ టూ మధ్యలో వై త్రీ ఉంది కంప్లీటెడ్ నెక్స్ట్ వై ఫోర్ సో వై ఫోర్ దగ్గర ఏముంది టేక్ ఆఫ్ పాయింట్ ఉంది సో వీ హ్యావ్ టుక్ దాట్ ఆల్రెడీ సో ఇంకేం లేదు అక్కడ నెక్స్ట్ వైఫై సో వైఫైకి ఒక ఇన్కమింగ్ వస్తుంది ఓకే వైఫైకి ఒక ఇన్కమింగ్ వస్తుంది ఇట్ సైడ్కి ఒక ఇన్కమింగ్ వస్తుంది అండ్ వన్ అవుట్ గోయింగ్ ఉంది సో వైఫై వీఆర్ గెట్టింగ్ విత్ యూనిటీ గెయిన్ ఫ్రమ్ వై ఫోర్ సో యూనిటీ గెయిన్ ఫ్రమ్ వై ఫోర్ యాజ్ వెల్ యాజ్ ఇక్కడ దిస్ ఇస్ సబ్ట్రాక్టర్ ఎందుకంటే ఇక్కడ మైనస్ సైన్ ఉంది సో మైనస్ హెచ్ త్రీ ఫ్రమ్ వేర్ ఫ్రమ్ వై నైన్ వీఆర్ గెట్టింగ్ ఓకే వై నైన్ నుండి మైనస్ హెచ్ త్రీ టు వై ఫైవ్ డన్ విత్ దాట్ అండ్ నెక్స్ట్ వై సిక్స్ దగ్గర ఏముందంటే ఒక టేక్ ఆఫ్ పాయింట్ సో వై సిక్స్ నుండి వై సెవెన్ కి జీ త్రీ గెయిన్ తోటి వెళ్తుంది సో వై సిక్స్ నుండి వై సెవెన్ కి ఇక్కడ మధ్యలో గెయిన్ రిప్రజెంట్ చేశాను జీ త్రీ అని సో జీ త్రీ గెయిన్ తోటి వెళ్తుంది యాజ్ వెల్ యాజ్ ఇక్కడ
y6 నుండి టేక్ ఆఫ్ అయ్యి y7 కి డైరెక్ట్ గా యాడ్ అవుతుంది విత్ g4 గెయిన్ సో y6 నుండి డైరెక్ట్ గా వెళ్ళి y7 కి విత్ g4 గెయిన్ యాడ్ అయ్యింది రైట్ కంప్లీటెడ్ నెక్స్ట్ y7 దగ్గర ఇంకేముందంటే అవుట్పుట్ వస్తుంది సో దట్ అవుట్పుట్ ఇస్ డైరెక్ట్లీ గోయింగ్ టు g5 అంటే ఏంటి గెయిన్ రైట్ సో ఇక్కడ డైరెక్ట్ y8 నుండి y9 కి g5 గెయిన్ తోటి వెళ్తుంది సో ఇక్కడ మీరు y5 నుండి y8 నుండి y9 g5 గెయిన్ తోటి వెళ్ళింది అండ్ దేర్ ఇస్ వన్ టేక్ ఆఫ్ పాయింట్ మనం ఆల్రెడీ రిప్రజెంట్ చేస్తాం -h3 ఎందుకంటే ఇక్కడ సబ్ట్రాక్టర్ ఉంది సో ఈ విధంగా మనం బ్లాక్ డయాగ్రామ్ ఇస్తే సిగ్నల్ ఫ్లో గ్రాఫ్ లా కన్వర్ట్ చేసుకోవాలి సో మెయిన్ గా గుర్తుపెట్టుకోవాల్సిన థింగ్స్ ఏంటంటే ఎవ్రీ సమ్మింగ్ పాయింట్ ఒక నోడ్ లా తీసుకోవాలి ఎవ్రీ టేక్ ఆఫ్ పాయింట్ ఒక నోడ్ లా తీసుకోవాలి యాజ్ వెల్ యాజ్ వేరియబుల్ ఎక్కడ వస్తుంది అంటే రెండు డిఫరెంట్ బ్లాక్స్ మధ్యలో ఒక వేరియబుల్ ఉంటుంది సో దాన్ని కూడా ఒక నోడ్ లా తీసుకోవాలి అండ్ ఒక దగ్గర టేక్ ఆఫ్ అయిందంటే ఇంకొక దగ్గరికి పోయి మర్జ్ అవుతుంది అది సో మర్జ్ అవ్వేది ఇక్కడ యాడర్ ఆ సబ్ట్రాక్టర్ దాన్ని బట్టి దాని గెయిన్ అనేది డిసైడ్ అవుతుంది ఫర్ ఎగ్జాంపుల్ ఇక్కడ నెగిటివ్ ఇక్కడికి వెళ్ళి టేక్ ఆఫ్ అయింది టేక్ ఆఫ్ అయ్యాక ఇక్కడ యాడ్ అవుతుంది వచ్చి మెర్జ్ అవుతుంది మళ్ళీ బట్ ఇక్కడ నెగిటివ్ సైన్ తోటి మెర్జ్ అవుతుంది అంటే ఇక్కడ సబ్ట్రాక్టర్ ఉంది కాబట్టి వీఆర్ టేకింగ్ -h1 ఫర్ ఎగ్జాంపుల్ ఇక్కడ చూస్తే ఇట్ ఈస్ యాడింగ్ బోత్ ఆర్ యాడింగ్ కాబట్టి వీ హావ్ డైరెక్ట్లీ టేకింగ్ h2 సో ఈ విధంగా ఫీడ్బ్యాక్ కరెక్ట్ గా చూసుకోవాలి నెగిటివ్ ఫీడ్బ్యాక్ అయితే మైనస్ చేసుకోవాలి పాజిటివ్ ఫీడ్బ్యాక్ అయితే పాజిటివ్ లానే ఉంచుకోవాలి సో ఇవి ఐడెంటిఫైయింగ్ నోట్స్ అండ్ టేక్ ఆఫ్ పాయింట్స్ నుండి మర్జింగ్ పాయింట్స్ కరెక్ట్ గా గెయిన్ తోటి వేసుకోవాలి అండ్ ఈ బ్లాక్స్ లో ఉన్న ట్రాన్స్ఫర్ ఫంక్షన్ ఏం రిప్రజెంట్ చేస్తుంది అంటే గెయిన్ రిప్రజెంట్ చేస్తుంది అండ్ సో బ్రాంచ్ యొక్క గేర్ అని చెప్పుకోవచ్చు ఫర్ ఎగ్జాంపుల్ ఇక్కడ y2 నుండి y3కి వెళ్ళినప్పుడు మధ్యలో ఈ బ్లాక్ వచ్చింది కదా సో ఈ బ్లాక్ y2 నుండి y3 వెళ్ళినప్పుడు సారీ సో గెయిన్ g1 తోటి వెళ్తుంది సో అది రిప్రజెంట్ చేస్తుంది సో ఇన్ దిస్ వే వీ నీడ్ టు కన్వర్ట్ ఎస్జిఎఫ్ టు బ్లాక్ డయాగ్రామ్ టు ఎస్జిఎఫ్ థ్యాంక్ యూ